హాయ్ ఫ్రెండ్స్, కొత్తగా ఛానల్ చూస్తుంటే సబ్స్క్రైబ్ చేయండి, లైక్ చేసి షేర్ చేయండి. త్రిత్వ దేవుని నామమున అందరికీ మరణాత. దేవుని వాక్యము యెషయా గ్రంథము 48వ అధ్యాయము 18వ వచనము. నీవు నా ఆజ్ఞలను ఆలకింపవలెనని నేనెంతో కోరుచున్నాను. ఆలకించిన ఎడల నీ క్షేమము నది వలెను, నీ నీతి సముద్రత తరంగముల వలెను ఉండును. నీ నీతి సముద్ర తరంగముల వలె ఉండునని దేవుడు అంటూ ఉన్నాడు. పిల్లారా, ప్రతి ఒక్క క్రైస్తవుడు తెలుసుకోవాలి, మనము దేవుని ఆజ్ఞలను అనుసరించి ఈ లోకంలో జీవించాలని దేవుడు అంటూ ఉన్నాడు. పిల్లారా, ప్రతి ఒక్క క్రైస్తవుడు తెలుసుకోవాలి, దేవుడు ఆజ్ఞలను మనము గ్రహించాలి. పిల్లారా, ఆయన ఆజ్ఞలలో ఆయన ఆజ్ఞలు క్రియలో పెట్టాలి. యేసుక్రీస్తు ఆజ్ఞలు మనము క్రియలలో పెట్టాలి. పిల్లారా, పూర్ణ ఆత్మతోనూ పూర్ణ శాంతముతోనూ మన తండ్రి అయిన దేవుణ్ణి ఘనపరచాలి. మనము ఎలాగైతే ప్రేమిస్తామో అలాగే పొరుగు వారిని కూడా అలాగే ప్రేమించాలి. పిల్లారా, దేవుని ఆజ్ఞలు అనగా పూర్ణ శాంతము పూర్ణ ఆత్మను మనం కలిగి నిత్యము దేవుణ్ణి స్తుతించాలి. దేవుడు అదే కోరుకుంటున్నాడు. పిల్లారా, నా ఆజ్ఞలు గైకొనండి, పూర్ణ ఆత్మను పూర్ణ శాంతితో నన్ను ఘనపరచనని దేవుడు కోరుకొనిచున్నాడు. పిల్లారా, ఎవరైతే పూర్ణ ఆత్మతోనూ పూర్ణ శాంతముతోనూ ఘనపరిచి దేవుణ్ణి ఘనపరుస్తారో వారికి క్షేమమును ఆశీర్వాదములు దేవుడు కలుగచేస్తానని అంటున్నాడు. పిల్లారా, మీరు ఆజ్ఞలు అనుసరించుకుంటూ నీతిగా జీవించండి. మీ క్షేమము నది వలెను, మీ నీతి సముద్ర తరంగముల వలెను ఉండును. నీతి సముద్ర తరంగముల వలెనుండునని దేవుడు అంటూ ఉన్నాడు. పిల్లారా, ఈనాడు క్రైస్తవుడు నీతిగా జీవిస్తున్నాడా? ఎక్కడ చూసినా మోసం చేయాలని, ఎక్కడ చూసినా అబద్ధం ఆడాలని, అసత్యం ఆడాలని, మోసం చేసి సంపాదించాలని క్రైస్తవులు ఆశిస్తూ ఉన్నారు. కానీ దేవునికి లోబడి నేను నీతిగా సంపాదించాలి, నీతిగా సంపాదించిన దాంట్లో నేను దేవునికి ఇవ్వాలి అని ఆలోచన చాలా అరుదుగా క్రైస్తవుల్లో కనబడుతున్నది. అయ్యా, ఇది ఎంత అవమానము దేవునికి. వీళ్ళు క్రైస్తవుడు అంటే యేసుక్రీస్తు మనలో కనబడాలి. క్రైస్తవుడు అంటే యేసుక్రీస్తు బిడ్డ, యేసుక్రీస్తులాగా నీతిమంతుడై ఉన్నాడని మనకు సాక్ష్యం ఉండాలి. పిల్లారా, అటువంటి సాక్ష్యం ఉండే క్రైస్తవుడినే దేవుడు కోరుకొనిచున్నాడు. ఈనాడు సాక్ష్యం ఉందా నీకు? వ్యాధి తగ్గితే సాక్ష్యం చెప్పుచున్నావు, మారు మనసు పొందే సాక్ష్యం చెప్పావా? ఒక్కసారి నువ్వు మారు మనసు పొంది ఆయన ఆజ్ఞలను అనుసరించుకుంటూ ఆయన రాకడకు సిద్ధపడుతున్నానని నువ్వు అనగలవా? ఒక్కసారి క్రైస్తవుడు తెలుసుకోవాలి. పిల్లారా, ఆయన అంటున్నాడు, నీ క్షేమము నది వలెను, నీ నీతి సముద్ర తరంగముల వలెను ఉండును. నీకు ఆశీర్వాదాలు కుమ్మరించబడాలన్నా, నీ నీతి పెరగాలన్నా, అబద్ధంలో నుంచి అసత్యంలో నుంచి నీతి మార్గంలోకి నువ్వు రావాలన్నా నువ్వు ఒకటి చేయాలి. పిల్లారా, ఏమిటా ఒక్కటంటే యేసుక్రీస్తు ఆజ్ఞలను నువ్వు గైకొని ఆయన ఆజ్ఞలను నువ్వు క్రియలలో పెడితే అప్పుడట దేవుడు నీకు ఏమి కావలసిన నేను ఇస్తానని దేవుడు అంటూ ఉన్నాడు. పిల్లారా, ప్రతి ఒక్క క్రైస్తవుడు తెలుసుకోవాలి, దేవుడు వాక్యం సాక్ష్యం ఇస్తుంది, ఆయన నిజ దేవుడు నిజ రక్షకుడని ప్రతి ఒక్క క్రైస్తవుడు తెలుసుకొని ఆయన రాజ్యానికి సిద్ధపడాలని దేవుడు ఆశపడుతున్నాడు. పిల్లారా, ఈనాడు క్రైస్తవులు దేవుని నీతిని కనుగొనలేదు. పిల్లారా, అబద్ధాన్ని, అసత్యాన్ని, మోసాన్ని, పాపాన్ని, శాపాన్ని కొని తెచ్చుకుంటారు. కానీ దేవుడు నీతి, నేను నీతిగా సంపాదించాలి, నేను నీతిగా బ్రతకాలి, నీతిగా బ్రతికి దేవునికి సాక్షిగా ఉండాలని ఎంతమంది మనలో అనుకుంటున్నారు. పిల్లారా, ఎక్కడ చూసినా మోసము మోసము మోసము. ఈ మోసంతోనే సగము నాశనం అయింది లోకం. పిల్లారా, ఒక్కసారి తెలుసుకోవాలి, పాపం అనేది ఎంత ప్రమాదమో. దేవుని దగ్గరకు మనం వస్తే ఆ పాపం మనలోంచి దూరం అవుతుంది. పిల్లారా, మనలో నుంచి పాపము దూరం అవుతుంది, దేవుని ఆజ్ఞలు మనలోకి వస్తాయి. పిల్లారా, అపవాద ఆజ్ఞలన్నీ వెళ్ళిపోయి దేవుని ఆజ్ఞలు మనలోకి వచ్చి మన క్షేమము నది వలెను, నీతి సముద్ర తరంగముల వలెను ఉంటుందని దేవుడు అంటున్నాడు. పిల్లారా, ఈనాడు నువ్వు నీతిగా ఉన్నావా? యథార్థంగా ఉన్నావా? విధేయతతో ఉన్నావా? నువ్వు దేనితో ఉన్నావు? నువ్వు నీతితోనూ విధేయతతోనూ సత్యముతోనూ నువ్వు ఉంటే
అవి నీకు నీ సత్యము, నీ జీవము, నీ మార్గము నిన్ను ఎక్కడికి తీసుకెళ్తాయంటే సృష్టికర్తనే యేసు సృష్టించిన పరలోకానికి తీసుకెళ్తాయి పిల్లరా. నువ్వు అవినీతిలోను, అవిధేయతలోను, పాపంలోను, శాపంలోను, లోకంలోను ఈ కార్యాలలో నువ్వు ఉంటే అవి నిన్నెక్కడికి తీసుకెళ్తాయంటే నిత్యము అగ్ని ఆరదు, పురుగు చావదనే నరకానికి తీసుకెళ్తాయి పిల్లారా. ఒక్కసారి క్రైస్తవుడు తెలుసుకోవాలి, నువ్వు ఎక్కడ ఉన్నావు, లోకంలో ఉన్నావా లేక దేవుని నీతిలో ఉన్నావా? ఒక్కసారి గ్రహించుకోవాలి పిల్లారా. నువ్వు నీతిలో ఉంటే నీ సంపద సముద్ర తరంగాల వలె ఉప్పొంగుతుందని దేవుడు అంటున్నాడు. నీకు అడిగిన వాటికంటేను, ఊహించని వాటికంటేను నీకు అధికంగా నేను ఇస్తాను, నువ్వు నా మీద విశ్వాసం ఉంచు, నా ఆజ్ఞలను గైకొను, నేను అదే కోరుకుంటున్నాను నాయన. నువ్వు బాగుపడాలని, నువ్వు పరలోక రాజ్యం రావాలని, నేను నా రక్తంతో నువ్వు కడగబడాలని నేను ఆశిస్తున్నానని దేవుడు అంటున్నాడు పిల్లారా. ఆయన ఆశ ఏమిటంటే ఈ లోకంలో, భూలోకంలో ఒక్క మానవుడు కూడా మిగలకుండా అందరూ మేఘమెక్కాలని సృష్టికర్తని యేసుక్రీస్తు ఆశిస్తున్నాడు, కోరుకుంటున్నాడు పిల్లారా. ఏంటికి ఆయన కోరుకుంటున్నాడంటే లోక పాపములు మోసుకుపోయిన గొర్రె పిల్ల కాబట్టి ఆ విధంగా కోరుకుంటున్నాడు పిల్లారా. నా ప్రాణము, నా త్యాగము, నేను చేసిన శిలువ త్యాగం వ్యర్థం కాకుండా అందరూ నన్ను నమ్మండి నాయన, నా మార్గంలోకి రండి, నేను మాత్రమే పరలోక ద్వారాన్ని, నేను ద్వారం తెలిస్తేనే నువ్వు పరలోకానికి అడుగు పెడతావని దేవుడు అంటుంటే ఈనాడు క్రైస్తవుడు ఏం చేస్తున్నాడు పిల్లారా? ఏమి చేస్తున్నాడు? దేవునికి వ్యతిరేకం చేస్తున్నాడా? దేవుని ఆజ్ఞలు గైకొనకుండా అపవాది ఆజ్ఞలకు లోబడిపోతున్నారు పిల్లారు. పాపానికి అట్రాక్ట్ అయి పాప జీవితంలో జీవిస్తూ పాపం చేసి దేవునికి కానుకను సమర్పిస్తున్నారు. ఇది ఎంతవరకు సమంజసం పిల్లారా? అటువంటి కానుకలు దేవుడు అంగీకరించాడు పిల్లారా. నీ హృదయంలో దేవుని ఎప్పుడైతే నువ్వు కానుకగా వచ్చిన దేవుని నీ హృదయంలో ప్రతిష్ఠించుకుంటావో అంతకన్నా గొప్ప కానుక ఈ లోకంలో ఏది లేదు పిల్లారా. నువ్వు ఎంత డబ్బు ఇచ్చినా కానీ, నువ్వు ఎన్ని మందిరాలు కట్టించినా కానీ, ఒక్క కానుక నువ్వు తీసుకోకుంటే, ఆ కానుక నీ హృదయంలో లేకుంటే నువ్వు ఎంత చేసినా అది నీకు మహిమకరంగా ఉండదు పిల్లారా. దేవునికి ఇష్టముగా ఉండదు. నీ హృదయంలో ఎప్పుడైతే యేసుక్రీస్తు ఉంటాడో, నీ హృదయంలో ఎప్పుడైతే యేసుక్రీస్తు తలంపులు వస్తాయో, నువ్వు ఎప్పుడైతే దేవునికి గంటలు గంటలు మోకరించి గణపరుస్తావో అటువంటి విశ్వాసమే దేవుడు కోరుకొనిచున్నాడు పిల్లారా. ఆయన ఆజ్ఞలు గైకొనుచు ఉండండి అని దేవుడు అవే కోరుకుంటున్నాడు. నేను పరలోకము మీరు వచ్చేంత వరకు మీ సొంత రక్షణను కొనసాగించింది నా దగ్గరికి వచ్చేంత వరకు మీరు ఎన్ని శ్రమలు వచ్చినా, ఎన్ని ఆటంకాలు వచ్చినా, ఇరుకులు వచ్చినా, ఇబ్బందులు వచ్చినా నన్ను హృదయం నుంచి త్రోసివేయకుండా మీరు జాగ్రత్త పడి చూసుకోండి అంటే ఈనాడు క్రైస్తవుడు దేవుని హృదయం నుంచి తోచేస్తున్నారు పిల్లారా. పాపాన్ని బట్టి, మోసాన్ని బట్టి హృదయంలోంచి నువ్వు వెళ్ళిపో ప్రభు అని తోచేస్తున్నారు. ఇది ఎంతవరకు సమంజసం పిల్లారా? ఇప్పటికైనా మారి దేవా నేను నీ ఆజ్ఞలు అనుసరిస్తాను నాయన, ఇప్పటి వరకు అనుసరించలేదు, నన్ను క్షమించంటే ఈ రాత్రి దేవుడు క్షమించడానికి సిద్ధంగా ఉన్నాడు పిల్లారా. నన్ను క్షమించిన దేవుడు, నీ కొరకు నా కొరకు రక్తం కార్చిన దేవుడు, నీ కొరకు నా కొరకు పరలోకంలో స్థలం సిద్ధపరిచిన దేవుడు ఈ రాత్రి వేళ సిద్ధంగా ఉన్నాడు పిల్లారా. నువ్వు అడగాలి, దేవా నన్ను క్షమించు నాయన, నీ ఆజ్ఞలు గైకొంటాను నాయన, ఈ రోజు నుంచి నీ ఆజ్ఞల్లో నేను నడుస్తాను, నీ ఆజ్ఞలు నేను క్రియలలో పెడతానని నువ్వు అడిగితే ఎంత బాగుంటుంది. ప్రార్థన. మహోన్నతుడా, ప్రియా పరలోకపు తండ్రి, దేవా నిన్నటి వరకు నీ ఆజ్ఞలను అనుసరించకుండా పాపంలోనూ శాపంలోనూ జీవించాను నాయన. క్రైస్తవుడంటే యేసుక్రీస్తు బిడ్డ అని అయ్యా అనుకోకుండా అపవాది బిడ్డలాగా ప్రవర్తించాను, క్షమించండి నాయన. మీ రక్తంతో కడగండి దేవా, అయ్యా మీ రక్తంతో కడగండి. నేను పరిశుద్ధుడిగా ఉండాలని, నేను నీ ఆజ్ఞలను గైకొని నడవాలని మీరు కోరుకొనిచున్నారు తండ్రి. అటువంటి కోరికను నేను తీర్చినట్లు దేవా, నిత్యము నీ చిత్తమే నేను నెరవేర్చినట్లు చేసి మహిమా, ఘనత, కీర్తి, ప్రభావములు మీరు పొందవని త్వరగా వచ్చుచున్న యేసు నామమున వేడుకుంటున్నాము తండ్రి. ఆమీన్, ఆమీన్, ఆమీన్. అందరికీ మరణాత.